ఇక్కడ చూసినట్లయితే మన మధ్యలో కొంతమంది భవన నిర్మాణకులు మరియు కార్మికులు ఇక్కడ ఉన్నారు. ఈ లాక్డౌన్ సందర్భంగా దాదాపు 2 వారాలుగా వాళ్ళు ఎలాంటి పనులు లేవు, వాళ్ళు ఉపాధి కోల్పోయారు. మరి ప్రభుత్వము మంచిదే, ఈ విధానం బాగానే ఉంది, ప్రజలందరికీ మంచి జరుగుతుంది అని అంటూనే వారికి రోజు కూలీ జరగడం లేదు, రోజు వారి దినము వారి కుటుంబము పోషణ అనేది జరగడం లేదు అని కొంచెం బాధ కూడా వ్యక్తం చేస్తున్నారు. మరి వాళ్ళతో నేను మీకు మాట్లాడించడానికి ప్రయత్నం చేస్తాను. చెప్పండి బ్రదర్, మీ పేరు ఏం పేరు? నా పేరు భాష. నా పేరు చెప్పండి. మీ పేరు ఏం పేరు సార్? భాష అండి. భాష. ఏం చేస్తారండి మీరు? మేస్త్రి పని చేస్తారు. చెప్పండి సార్, మీ సమస్య ఏంటి? మీరు ఏముంది, 2 వారాలు అయింది, వర్క్లు ఏం లేవు. ఇంకా లాక్డౌన్ ఇచ్చారు కదా. మంచిదంటే లాక్డౌన్ చాలా మంచిదే. ఓకే. మా వర్కర్స్ కానీ కొంతమంది అంతా ఊర్లో పంపించేసినాము. కొంతమంది ఉన్నారు లోకలోళ్ళు. వాళ్ళు కానీ పనులు కావాలంటే వద్దు చెప్ప 2 దినాలు ఉండండి అని చెప్తున్నారు. ఎట్లా వాళ్ళకి జరుగుతుందా? వాళ్ళ కూలీ ఎంత? మీకెంత ఆదాయం వస్తుంది రోజుకి ఇట్లా పని చేయించినప్పుడు? మాకే అంటే మేస్త్రి మామూలు మా లేబర్లు వచ్చేసి మామూలుగా 500 600 జరుగుతుంది. వాళ్ళకని 2-3 వారాలు పనులు 2 వారాలు అయింది. రోజుకి వాళ్ళకి 500 అట్లా ఇస్తారు లేబరు. అంటే వాళ్ళు రోజుకు చేసుకొని వాళ్ళు సంపాదించుకొని ఇంట్లో పోయి ఏదో వాళ్ళు బ్రతకడము కదా. అంటే దాదాపు రోజుకి 500 అంటే ఆదివారాలు తీసేస్తే ఒక 12,000 13,000 నెలకు వాళ్ళు కష్టపడితే సంపాదించుకుంటారు. 10,000 వరకు సంపాదించుకుంటారు. మళ్ళీ ఇప్పుడు 10,000 రూపాయల ఆదాయం దాదాపు పోయినట్లే కదా. ఇప్పుడు వాళ్ళు ఎట్లా వాళ్ళ జీవనోపాధి జరుగుతుంది, వాళ్ళ కుటుంబం జరుగుతుంది, వాళ్ళ పరిస్థితి కదండి. ప్రపంచంలో అందరు జరిగింది మనం జరుగుతుంది, కాకపోతే మనం కానీ గవర్నమెంట్ కానీ బాగానే చేస్తున్నారు. ఏమన్నా సపోర్ట్స్ వచ్చినాయా ఇంతవరకు? మీలాంటి కార్మికుల్ని గుర్తించి ఏమన్నా ఇచ్చినారా? అది ఇంతవరకు మా వరకు రాలేదు సార్. అది ఇంతవరకు ఏం రాలేదు. మళ్ళీ మీరు ఎట్లా జరుపుకుంటున్నారు? మీకు పాపం సరుకులు కొనాలన్నా కూడా బాడీలు కట్టుకోవాలనుకున్నారు కదా. ప్రభుత్వం బియ్యం ఇస్తున్నారు, 1000 రూపాయలు ఇచ్చినారు. ఓకే. అది సరిపోతుందా? మీకు బాగా సరిపోతుందా? సరిపోతుందండి. సరి చేసుకోవాలి కదా. ఏమన్నా చేతి నుంచి పడుతుందా ఖర్చు? పడుతుంది. ఎంతవరకు పడవచ్చు ప్రభుత్వమీయంగా? ఒకవేళ మీకు చేతి నుంచి ఒకవేళ మీకు ఖర్చు కొంతమందికి ఒక రకంగా ఉంటుంది, కాకపోతే ఇంట్లో చేసుకొని తినే వాళ్ళు ఇంకా బయటకు వచ్చేది లేదు కాబట్టి ఇంట్లో సర్దుకుంటున్నారు అంటారు. అయితే మీకు పెద్దగా అయితే కార్మికుల ఇప్పుడు రోజు పని చేస్తేనే జరుగుతుంది. పని చేయకపోతే చాలా వరకు ఆదాయం నష్టమైనట్లే. ఇప్పుడు వరకు బాగా జరుగుతుంది. పొంగ ఎట్లుంటుందో దేవుడు. కరెక్ట్. సరే, ఓకే. తొందరలో మరి ఈ కరోనా వైరస్ సమస్య తొలగిపోయి మరి మీలాంటి కార్మికులందరూ మళ్ళీ పని చేసుకొని జీవనోపాధి జరగాలని మేము కూడా కోరుకుంటున్నాము. థ్యాంక్ యూ అండి. థ్యాంక్ యూ. చెప్పండి బ్రదర్, మీ పేరేం పేరు? మీరు ఏం చేస్తారు పని? నా పేరు రామకృష్ణ. నేను కడ్డీలు వర్క్ చేస్తాను. రాడ్ బెండింగ్ కడ్డీలు వర్క్ చేస్తాను. మేస్త్రి. నా దగ్గర 10-12 వర్కర్లు 10-12 మంది వర్కర్స్ ఉన్నారు మీ దగ్గర? ఉన్నారు. వాళ్ళకి మేస్త్రికి 600, లేబర్ కూలీలకు 400 అట్లా ఇస్తాము. అదే రోజు ఇస్తారు మేము కదా, కూలీ ఇస్తాము. వాళ్ళకి 3 వారాల నుంచి పని లేదు. 3 వారాల నుంచి పని లేదు. వాళ్ళకి జరిగేది కష్టమైంది. వాళ్ళకి మా దగ్గర ఉండేది సాయం చేస్తున్నాము. అయినా మాకు వర్కులు జరిగితే కదా వాళ్ళకి ఇచ్చేదా? మీకు ఆదాయం వస్తే వాళ్ళకి ఏదైనా ఇచ్చేది, లేదంటే ఏమవుతుంది పాపం. వారం అయితే ఏదైనా అడ్జస్ట్ చేస్తాము. మిగతా టైంలో వర్కులు జరిగితే కదా. మరి ప్రభుత్వం ఇప్పుడు లాక్డౌన్ విధించింది కదా, కరోనా వైరస్ ఇన్ఫెక్షన్ ఎక్కువైతుందని. మంచిదే అంటారు. కాకపోతే వర్కర్లకి ఉపాధి అయితే కోల్పోయినారు. వాళ్ళకి జరిగేది కష్టమైపోయింది. ప్రభుత్వం సాయం చేస్తే వాళ్ళకి వర్కర్లు. సో మీకు ఏమన్నా సహకారాలు అందుతున్నాయా ప్రభుత్వం నుంచి? ఏమన్నా ఏం సహకారం అందలేదు. మీకేమన్నా అందితే మేలు అనుకుంటున్నారా? ఒకవేళ మీలాంటి ఈ రాడ్ బెండింగ్ కడ్డీలోంచి కార్మికులందరినీ గుర్తించి వాళ్ళకి ఏమన్నా గుర్తించి వాళ్ళకి ఏదైనా గవర్నమెంట్ కానీ ఏమైనా సాయం చేస్తే వాళ్ళకి ఉపాధి దొరుకుతుంది. రైట్. పోలీసు వర్కులు చేయడం లేదు, వర్కులు నిలబడిపోయినాయి అంటారా? ఓకే, సరే, ఓకే. థ్యాంక్ యూ అండి. థ్యాంక్ యూ. చెప్పండి అన్న, మీ పేరు ఏం పేరు? రమేష్. ఏ ఊరు మీది? పాలె వెంకటాపురం, బ్రహ్మసముద్రం మండలం.
మండలము అంటే మీ కుటుంబం అంతా ఆడే ఉందా? మా కుటుంబం అంతా అక్కడ ఉంది, నేను ఒక్కనే ఇక్కడ నిలిచిపోయినా. ఇక్కడ అనంతపురంలో మీరు ఏం చేస్తున్నారు? ఇక్కడ పని లేబర్ పని చేసుకొని ఉన్నా. ఏం పని లేబర్ అంటే? సిమెంట్ కలిపించి సిమెంట్ కలిపించే పని చేస్తారు అంటే భవన కార్మికులు అవుతారు మీరు, భవన కార్మికులుగా పని చేస్తున్నారు. బెల్దార్ పని. మీకు రోజుకి ఎంత కూలి? రోజుకి 500 వస్తుంది. రోజుకి 500. మీరు రోజు 500 వస్తే ఏం చేస్తారు దాన్ని? అది ఇంటి ఖర్చులకి, చదివే పిల్లలకి, ఆ. ఇంటికి పోషిస్తున్నాను. ఇప్పుడు ఇట్లా 2 వారాల నుంచి లేదు కదా పరిస్థితి, లాక్డౌన్లో ఉంది కదా, లాక్డౌన్ మీకు ఎట్లా ఖర్చులు అన్ని కుటుంబానికి ఏమైనా జరుగుతున్నాయా పరిస్థితి? ఏం జరగడం లేదు. మళ్ళీ ఎట్లా వాళ్ళు ఇబ్బంది పడుతున్నారా? ఇబ్బంది పడుతున్నారు ఊర్లో. మీరు ఇక్కడ నుంచి ఏం పంపిస్తున్నారా ఏమన్నా? ఇప్పుడు ఏం డబ్బుల్లో పంపించేయలే, వాళ్ళే రైస్ బ్యాళ్ళు అక్కడ ఇచ్చేసినారు, అవే వాళ్ళ జీవం పోసుకొని ఉన్నారు. ఓకే ఓకే. లాక్డౌన్ చేసినంత వరకు సంతోషమే, మంచిది. కాకపోతే ఇబ్బంది పడుతున్నారు, కానీ ఇబ్బందులు పడుతున్నాము. ఆర్థికంగా అయితే చాలా ఇబ్బంది ఉందంటారు అయితే. సో ప్రభుత్వం ఏదైనా ఆదుకొని కార్మికులందరికీ నెలకింత ఇస్తే ఇంక ఈ లాక్డౌన్ సమయంలో హ్యాపీనేనా మీకు? హ్యాపీనే. సో ఎంత కావాలా మీకు? నెలకు ఎంతవరకు సాయం చేస్తే మీ కుటుంబం బాగా హ్యాపీగా ఉంటుంది? నెలకి 2-3 వేలు అట్లా ఇచ్చినా కుటుంబానికి ఒక 3000 ఇస్తే సరిపోతుంది, కొంచెం కుటుంబం మీకు జరుగుతుంది అంట. జరుగుతుంటుంది. ఓకే ఓకే, ఖచ్చితంగా ప్రభుత్వం చేయాలని కోరుకుందాము. మరి లాక్డౌన్ కూడా మనం సక్సెస్ చేద్దాము. మరి ప్రజలందరూ ఆరోగ్యంగా ఉండాలని కోరుకుంటున్నాం కాబట్టి, అంతే కదా? అవును. సో థ్యాంక్ యూ. మీ పేరు ఏం పేరు బ్రదర్ చెప్పండి? నా పేరు మా భాష గారు. ఏం చేస్తారు మీరు ఇక్కడ? నేను బెల్దార్ని. బేల్దారి పని చేస్తారు. ఎట్లా ఇప్పుడు లాక్డౌన్ చేశారు కదా, ఇప్పుడు మీకు ఆదాయం ఎట్లా ఉంది, కుటుంబం ఎట్లా? ఏం ఆధికం ఉంది సార్, 2 వారాలు అవుతుంది వర్క్ లేక, చాలా ఇబ్బందిగా ఉంది. చాలా ఇబ్బందిగా ఉంది. సో రోజు ఎంత మీకు వస్తుంది ఆదాయం మామూలుగా పని చేసి? 450-500 450-500 వస్తుంది. సరే, ఈ టైంలో ఇప్పుడు మీరు తీవ్ర ఇబ్బందులు ఎదుర్కొంటున్నారు. సో కొంచెం ఈ లాక్డౌన్ సక్సెస్ అయిన తర్వాత ప్రజలంతా హ్యాపీగా తిరిగినాక మీరు బాగుంటారని అనుకుంటున్నారా? అదే కొంచెం సర్దుకోవాల్సి వస్తుంది. సో ఇంకా ఏమన్నా మీకు సమస్యలు అంటే చెప్పండి, పర్లేదు. ఏం సమస్యలు అంటే ఇవే సార్, ఈ రోజంతా కరోనా రోజంతా అయిపోతే మాకు కూడా బాగుంటుందని కోరుకుంటున్నాము. మాకు కూడా వర్క్ జరగాలని ఉంటున్నాము. ప్రభుత్వం ఏమైనా సాయం చేస్తే తీసుకుంటారా? కంపల్సరీ సార్, చేసుకొని తినేవాళ్ళం కాబట్టి కంపల్సరీ. అంతే అంతే, వాళ్ళకి చాలా మందికి కూడా గవర్నమెంట్ చూడాలని చెప్పి కోరుకుంటున్నాను. ఓకే, మీరు హెల్త్ చూసుకుంటున్నారా బాగా? ఏమి మాస్క్లు వేసుకొని బాగా జాగ్రత్త చూసుకున్నారు కదా? ఓకే, అంతా కుటుంబం అంతా హ్యాపీగా ఉంది కదా? హ్యాపీగా. ఓకే అండి, థ్యాంక్ యూ. రైట్.